안녕하세요. 인천 유나이티드 김도혁입니다. 구단에서 진행하는 유기견 입양 프로젝트 허그도그 위드 블루에 참여하게 되었습니다. 팬분들도 많은 관심과 동참 부탁드리겠습니다. 저에게 가족이란 사랑인 것 같습니다. 가족의 사랑이 있기 때문에 제 삶을 지탱해 나갈 수 있었던 것 같습니다. 여기 보이는 우리 베키는 2살이고요. 그리고 케언 테리어 믹스라는 종입니다. 그리고 보시다시피 너무 착하고 이렇게 얌전하고 많은 분들에게 사랑을 받을 수 있는 아이인 것 같고요. 생긴 것도 너무 이쁘게 귀엽게 잘 생긴 것 같습니다. 많은 분들이 베키에게 관심을 가져주셨으면 좋겠습니다. 우리 귀여운 베키의 가족이 되어주세요.